హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్. వెల్కమ్ టు మై ఛానల్ వన్ డే 1 అవర్ ప్రోగ్రాంలో మీ విక్కీ వెంకట్. ఈరోజు టాపిక్ వచ్చి నేచర్తో నేను సెట్ వెట్ ఫ్రెండ్స్. ఈరోజు ఇలా పార్క్ దగ్గరికి వచ్చాను సార్. ఈరోజు క్లైమేట్ చాలా ఊటీలో ఎలా క్లైమేట్ ఉంటుందో అలా ఉంది. ఫారెస్ట్లో అట్మాస్ఫియర్, బ్రిజిలింగ్, వర్షం డ్రైన్ డ్రాప్స్ ఎలా పడుతుంది ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, ఎంత నీట్గా పడుతున్నాయి ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, ఇది దూలపల్లి ఫారెస్ట్ ఫ్రెండ్స్. ఇది దూలపల్లి ఫారెస్ట్ ఫ్రెండ్స్. ఇది చూడండి ఎంత నీట్గా ఉందో చూడండి. ఇంత బ్యూటిఫుల్గా చెట్లు చక్కగా నీట్గా ఆక్సిజన్స్ ప్రొడ్యూస్ చేస్తున్నాయి. ఆకాశం నుంచి వర్షం పడతాం చూడండి ఫ్రెండ్స్, ఎలా పడుతుందో నీట్గా మీకు అందరికీ విజువలైజ్ చేస్తుంది. సో అభిషేకం చేస్తున్నట్టుగా ఉంది. పైనుంచి ఆకాశ గంగ నన్ను నెత్తి మీద పడి అభిషేకం చేస్తున్న ఫీలింగ్ నాకు కనపడుతుంది ఫ్రెండ్స్. నాకు చిల్డ్ వెల్, నైస్, లవ్ యూ. జింతాక. సో నేచర్లో ఎంత చక్కగా నీట్గా డ్యాన్స్ చేస్తూ ఉంటుంటే హ్యాపీగా ఉంది. ఎటువంటి ఫీలింగ్స్, స్ట్రెస్ ఫీలింగ్స్ లేకుండా రిలాక్స్మైన లైఫ్తో హ్యాపీగా ఉండొచ్చు ఫ్రెండ్స్. చూడండి వర్షం చక్కగా పడుతుంది, బిజిలింగ్. జాగ్రత్తగా వెళ్ళాలి ఇట్లాగే. సో ఫారెస్ట్లో జర్నీ ఎలా ఉందంటే ఈరోజు చాలా నీట్గా ఉంది. నాకు వర్షం పడుతుంది బాగా, నెమళ్ళు కూడా కనపడ. చాలా నీట్గా ఉంది వర్షం పడుతున్నప్పుడు. క్లైమేట్ చాలా థ్రిల్ ఎక్స్పీరియన్స్ ఉంది ఈరోజు నాకు పార్క్లో. అందుకే మీకు షేర్ చేసుకుంటున్నా ఫ్రెండ్స్. ఈరోజు చూడండి ఫారెస్ట్లో వాకింగ్. చిన్న బాగుంది ఫ్రెండ్స్. థ్రిల్ వెల్గా ఉంది నాకు ఈరోజు. ఈ వీడియో కనుక నచ్చినట్లయితే విక్కీ షేర్ చేయండి, లైక్ చేయండి. ఇట్లు మీ విక్కీ, లవ్ యూ ఆల్.